వెల్కమ్ టు అవర్ ఛానల్ వరల్డ్ ఆఫ్ నాలెడ్జ్. నేనైతే మీకోసం కొన్ని కొత్త విషయాలను చెప్పడానికి రెడీగా ఉన్నాను. మీరు వినడానికి సిద్ధంగా ఉన్నారా? సరే, మరైతే ఇంకెందుకు ఆలస్యం, త్వరగా వీడియోలోకి వెళ్ళిపోదాం. ఆవలింత. ఆవలింత అంటే తెలియని వారే ఉండరు. ఆవలింతలు ప్రతి మనిషికి రోజులో ఏదో ఒక టైంలో వస్తూనే ఉంటాయి కదా. అసలు ఆవలించడం మనిషిలో ఎప్పుడు స్టార్ట్ అవుతుందో తెలుసా? తల్లి గర్భంలో ఉన్నప్పటి నుంచి స్టార్ట్ అవుతుంది. ఆశ్చర్యంగా ఉందా? అవునండి, నిజమే. తల్లి గర్భంలో ఉన్న శిశువు కూడా ఆవలిస్తుందట. గర్భంలో ఉన్నప్పటి నుంచి స్టార్ట్ అయిన ఆవలింతలు మళ్ళీ మనిషి చనిపోయే వరకు వస్తుంటాయి. మీకు తెలుసా, సాధారణంగా అసలు ఒక మనిషి తన లైఫ్లో 2.4 లక్షల సార్లు ఆవలిస్తాడట. మనం మన జీవితకాలంలో 400 అవర్స్ టైం ఆవలించడానికే స్పెండ్ చేస్తామట. ఒక్కో ఆవలింత 6 సెకండ్స్ టైం వరకు ఉంటుంది. మనం జనరల్గా బోర్ కొట్టినప్పుడు, టైర్డ్గా ఉన్నప్పుడు, నిద్ర వచ్చినప్పుడు ఆవలిస్తూ ఉంటాం కదా. మరి ఈ సిచ్యువేషన్స్లో ఆవలింతలు ఎందుకు వస్తాయో తెలుసా? ఇలాంటి సిచ్యువేషన్స్లో మన బాడీ ఉన్నప్పుడు మనలో శ్వాసక్రియ తగినంత వేగంగా జరగదు. అప్పుడు మన బ్రెయిన్కి తక్కువ ఆక్సిజన్ అందుతుంది. అలాంటి సిచ్యువేషన్స్లో మన మెదడు ఆవలింతల ద్వారా మనం ఎక్కువ గాలి పీల్చుకునేలా చేస్తుంది. అప్పుడు మెదడుకి బ్లడ్ సర్క్యులేషన్ బాగా జరిగి బ్రెయిన్కి ఆక్సిజన్ సఫిషియెంట్గా అందుతుంది. అప్పుడు మన బాడీ రిఫ్రెష్ అయ్యి బ్రెయిన్ షార్ప్గా పనిచేస్తుంది. ఆవలించడం వల్ల మనలో ఉన్న లేజినెస్ కూడా వెళ్ళిపోతుందట. అంతేకాదండి, ఆవలింతలు రావడం వెనుక మరో రీజన్ కూడా ఉంది. బయటి వాతావరణంలో ఉష్ణోగ్రత ఎక్కువగా ఉన్నప్పుడు మన బాడీలో టెంపరేచర్ తక్కువగా ఉంటుంది. అలానే బయటి ఉష్ణోగ్రత తక్కువగా ఉండే శీతాకాలంలో మన బాడీలో టెంపరేచర్ ఎక్కువగా ఉంటుంది. ఇలాంటి సిచ్యువేషన్లో కూడా మన బ్రెయిన్ ఆవలింతల ద్వారా బయట ఉన్న చల్లని గాలిని పీల్చుకునేలా చేసి తన టెంపరేచర్ని కంట్రోల్ అయ్యేలా చేసుకుని తనను తాను చల్లగా ఉంచుకుంటుంది. అందుకే మనకి చలికాలంలో ఆవలింతలు కాస్త ఎక్కువగా వస్తాయట. మరో విషయం తెలుసా? మనుషులే కాదు, జంతువులు కూడా ఆవలిస్తాయట. అంతేకాదు, మనుషులు ఆవలించడం చూసినప్పుడు జంతువులకు కూడా ఆవలింతలు వస్తాయట. మరి మనం కూడా ఇతరులు ఆవలించడం చూసామంటే చాలు, ఇక మనకి కూడా ఆవలింతలు రావడం స్టార్ట్ అయిపోతాయి కదా. ఇలా ఎందుకు జరుగుతుందంటే, ఇతరులు ఆవలించడం చూసినప్పుడు మనకు కూడా అలసిపోయినట్లు అనిపిస్తుంటుంది. అలానే మన బ్రెయిన్తో డైరెక్ట్ రిలేషన్ కలిగి ఉండే మిర్రర్ న్యూరాన్ సిస్టమ్ యాక్టివ్ అవుతుంది. ఈ సిస్టమ్ యాక్టివ్ అయినప్పుడు ఎదుటివారు ఎలా చేస్తే అలానే చేయమని మనకి చెప్తుందట. అందుకే ఇతరులు ఆవలించడం చూసినప్పుడు మనకి కూడా ఆటోమేటిక్గా ఆవలింతలు వచ్చేస్తూ ఉంటాయి. ఒకవేళ ఎవరైనా ఇతరులు ఆవలించడం చూసినా కూడా ఆవలించకపోతే వారిలో ఏవో మానసిక రోగాలు ఉన్నట్లే. అంతేకాదు, అలాంటి వారు సెల్ఫిష్ అయ్యే ఛాన్స్ కూడా ఉందట. ఇంకో విషయం ఏంటంటే, ఆవలింతలు రావడం వల్ల మన బ్రెయిన్ యాక్టివ్ అవుతుంది. ఇది నిజమే, కానీ అలా అని అతిగా ఆవలింతలు వస్తే మాత్రం ప్రమాదమేనట. ఎందుకంటే మన బాడీలో బ్రెయిన్ నుంచి అబ్డోమైన్ వరకు వేగస్ నాడి ఉంటుంది. మనం తరచూ ఆవలిస్తూ ఉంటే ఆ వేగస్ నాడిపై ఎఫెక్ట్ పడుతుంది. అలా జరిగినప్పుడు మన హార్ట్కి బ్లడ్ సర్క్యులేషన్ సరిగ్గా జరగక హార్ట్ స్ట్రోక్స్ వచ్చే ఛాన్స్ కూడా ఉంటుందట. సో మనకి ఆవలింతలు నార్మల్గా కాకుండా బాగా ఎక్కువగా వస్తున్నాయి అనిపిస్తే డాక్టర్ని కన్సల్ట్ చేయడం మంచిది. చూసారు కదండి వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే దయచేసి లైక్ చేయండి, మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. మరిన్ని ఇలాంటి వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.